낚시 신입 BJ 감시 새끼입니다. 감시 새끼로 바꿨나? 오늘 첫 방송이라 많이 떨리네요. 많이 미숙하지만 재밌게 봐주셨으면 좋겠습니다. 저희 채비는 코너 경기대 1.25 5m 30 릴은 코너 릴 3000번입니다. 3000번. 자리가 협소해서 조금 불편하네요. 저도 뭔가 한 마리 올라오네요. 뭐라 해도 용치치 용치치 용치치. 보니까 수심이 조금 제가 깊네요. 수심을 조금 올려보도록 하겠습니다. 자, 오늘의 첫 고기. 오늘의 첫 고기. 용치치. 아우, 이거 어렵다요. 손을 난조하지. 오, 개들었다. 개들어. 내 찌 있는 거 조금 더 멀리. 맞나? 별태리가. 별태리 캠좀 쏘는 것 같은데. 깜짝 놀랐다. 강살이네. 야, 어디부터 다르다는 거야. 행복하다. 야, 인간이면 되는 자리인데. 와, 진짜 이쁘다. 그래, 일단 어전부터 달라. 뿌띠 참돔입니다. 수심 딱 여기다. 10.5. 그대로 있다. 무지기도 무지고 막 얼마나 아마 너무 하지만 괜찮아. 나도 저기 언더백을 돌아. 아, 이제 시간이 다 되어 가는데. 청소를 오늘은 갯바위 청소를 좀 해야 될 것 같네요. 여기 먼저 파다가 가신 분들이 정말 양심적이지 못하게 엉망을 했네. 일단 우리 발 밑에부터 우리서 금방 한거 아이씨, 이거 뭐.
오늘 첫 방송은 깡입니다. 재밌게 편집해서 영상 올리도록 하겠습니다. 구독과 좋아요 눌러주시고 다음 시간에 또 만나요. 오늘은 틀렸습니다. 안녕.